หนาว กินข้าวกับ กินข้าวกับหยัง ยังว่าเคี้ยวหมากดูปากย้อยงามคัก มื้อเช้ามาเอา ลูกเขยมาเอาไอ้ยานางแกงหัวเผามาให้กินแค่หมูสามชั้น อ๋อ ลูกเขย อันนั้น ลูกเขยข้างๆ นะ โอ้ ตาฮักแท้ล่ะ โอ้ย ไอ้นางตรงนะ ไอ้นางนะ แซ่บบ่ โอ้ แกง มาต้มกับข้าวอยู่แกงนะ ยอดพร้าว มาต้ม อีขวัญให้กินอยู่พุ่นกับบักนันนั่นน่ะ เอามาต้มนะ ไอ้หมูอีลอยนะ โอ้ ลูกเขย ลูกเขย ตาฮักแท้เนาะ เบิ่งแม่ ก็ให้กินให้พรก็ไปจ้า คืออย่าเจ็บอย่าไข้วะ ให้คุณพารักษาล่ะเอ้ย เอามาให้แม่กินวะ แล้ว อย่าถูกเจ็บ เออ แล้วเพิ่นแกงบ่เผ็ดติ เพิ่นจั่งกินกับเพิ่นได้อะ กินได้เบิด อันนี้ก็กินบ่เผ็ด มันก็รู้ว่าแกงคนเฒ่ากินนำ มันก็ต้อง มันก็รู้เนี่ยเฮ้ย เออ ใส่พริกโดดเอาซั่น โอ้ จ้ะ มื้อเช้านี่เขาไปวัดกัน แม่ปู่วัดเอา อันหยังต้มมะนาวมาหยัง ยังอยู่ในตู้เบิด โผก็ยังบ่เบิด ต้มมะนาวมาอีกแล้ว มื้อเช้านี่แค่แม่แผ่ตำแจ่วหอย ใส่หัวหอยมันนะ เอามาส่งตั้งแต่บ่ลงเตียง บัดช่วงนี้อาหารหลาย หลายลือๆ แท้ละ หลายทางแล้วนะ เอา แม่ปลูกของก็บ่ห่วงลูกห่วงหลานเด้ นะ แลกเปลี่ยนกันกิน ก็หังซั่นนะ โอ้ ดีใจ ทำจังนั้นล่ะลูก แล้วก็เพิ่นว่ากินนำได้ บ่เผ็ดนำเด้ ก็ขอบคุณนะ หมู่เนาะ ข้าง เออ ซอยกันดูแลยาย จะทุกข์ก็จน จะจนกว่าเพิ่นว่า เอ้ย คุณพารักษานั่นเลยว่าเอามาให้แม่กิน ว่าพลังชีวิตเราอยู่กับลูกกับหลาน เราลูกกับเจ้าวะ พระเจ้าขอตังเข้าบัญชีเด้อวะ บอกนะครับ ให้สิ่งให้พร พ่อเอามาให้ก็ พระเจ้าที่บ่หันจะให้สิ่งให้พรลงจัง ยาย ยาย อย่ามาเก่งแก่ๆ ข้อยจะไปเก็บผักพัก ไม่หนังอะแพ้ ยายยังแกล้งอีลูกเนี่ย ยังเดี๋ยวก็แม่ให้บิดคิงบิดขาบิดหยังก้อนมาลงเตียงไม่ได้แค่วะ พระเจ้าไปเจ้าข้าไว้หลังตู้ เก็บซักผ้าเจ้า สองคาบกินพร้อม มื้อแลงน่ะ แกงใส่หัวหอย แจ่วใส่หัวหอย บ่เผ็ดดอก แล้วก็ เขาก็ มันก็กรอบดีหอยมันนะเนาะ โอ้ แซ่บ หอยชมพูเพิ่นนะ กับข้าวเหนียวตุ้ยฮ้อนๆ ก็มีแฮงอยู่นะ เขาบอก เออ ไปซะ ว่ายายสิไปเบิ่งดอก ว่าจะเก็บกับคน เก็บ มีปลาไข่กับผู้ช่วย คือแปะ ตาแปะ ปลาไข่กับผู้ช่วย มากันยังก็บ่รู้ ฝนยังมาตก อันนี้มันแทนที่สิเบิดฝน แล้วคือมีฝนอยู่เนาะบ้านเฮา อ้าว พายุเข้าอ่ะ ทีนี้มันก็เป็นพายุสิ ถึงวันที่ 8 กว่า โอ้ มาอีกลูกหนึ่งเด้อ บัดนี้นะ มาเตรียมเสื้อหนาวออก แม่ลงไป เขาคือไปอะไร ต่อ กรบ รถ